여유 있으면 계란을 넣어 드시던지 라면의 매력이 무엇이냐 한 번 맛보면 잊을 수 없는 맛 뼛속까지 스며드는 국물에 빠져 나는야 라면이 좋아 뽀글뽀글고고 입맛 따라 뽀글뽀글고고 얼큰한 맛 뽀글뽀글고고 시원한 맛 뽀글뽀글고고 골라서 먹어봐요. 밥이나 말아 드시던지 라면의 종류도 가지가지 쫄깃쫄깃 보들보들 오동통통 목으로 넘어가는 면발의 행진 나는야 라면이 좋아